การบวชอีก สอง ก็ไปโกนหัวซะ หลังจากเพิ่นล้างบาตรแล้วก็โกนหัวซะ บวชอีก สอง วันที่ 16 ตอนเช้า มันยากอยู่เด้คนบวชเนาะ บางคนมันส่ำลากเข้าโรงฆ่าสัตว์นั่นเด้ แต่การเกิดเป็นคนก็ยากในระดับหนึ่งแล้ว การมาพบพ้อพระพุทธศาสนานี่ยากกว่าอีก การบวชหนักเข้าไปอีก ยากเข้าไปอีก แล้วก็การบวชที่เข้ามาได้พบพระธรรมคำสอนแท้ๆ นี่ หรือว่าการเข้าปฏิบัติให้มันเข้าถึง ยิ่งยากเข้าไปอีก แล้วก็ถึงขั้นว่านิพพานนี่ยากเข้าไปอีก ธรรมดาเถาะ พูดถึงความยาก แล้วถ้าเข้าถืกหม่องถืกทางถืกวิธีบ่ยากเด้ ที่จริงบ่ยากเด้ มันยาก เพราะว่าเฮาเข้าบ่ถืกป่องมันซื่อๆ บ่ถืกช่องมันซื่อๆ หลายคนอาจสิคือมองข้ามคำสอนอันเป็นแท้จริงของพุทธเจ้านี่นะ ถ้าทำการค้นพบในอริยสัจสี่ คือธรรมจักรนะ รู้แจ้งในธรรมจักรนะ บ่ต้องไปเอาภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เทวา สัทธมนัสสาเวสุง บ่ต้องไปว่าหม่องหั่นดอก ที่รู้แจ้งอยู่หม่องอริยสัจสี่ ทุกขังอริยสัจจัง ทุกขสมุทโย ทุกขานิโรโธ พี ถ้าเฮารู้แจ้งตัวนี้คือความหมาย คือความเห็น ความเห็นลงโต บ่มีข้อขัด บ่มีข้อแย้ง ถ้าเมื่อมีความเห็นลงโตแล้ว เรียกว่าสัมมาทิฏฐิ มีความเห็นถูกต้องตามความเป็นจริง ตามความจริงเด้ มันก็เหลือแต่ว่าเฮ็ดจั่งใดเฮาสิพยายามควบคุมความคิดได้เท่านั้นแหละ ความเห็นทั้งหลายเหล่านี้บ่ทันได้นั่นหรอก แต่ว่าก็เป็นหนทาง ความเห็น เห็นทุกข์ เห็นสาเหตุทุกข์ เห็นทุกข์ดับไป แล้วก็เห็นทางแห่งการดับทุกข์จั่งซี้ มันเห็นถูกละ มันเห็นถูกแล้ว เฮ็ดจั่งใดเฮาสิบ่ให้เกิดความเห็นต่อไป คือความคิดบัดนี้ เฮ็ดจั่งใดสิระงับบ่ให้อารมณ์มันเกิดนั่นเอง อารมณ์ก่อนสิเกิดก็เกิดจากความคิด ความคิดที่จดจำของเก่ามานั่นแหละ ความรู้สึกเก่าๆ ถือว่าสัญญานั่นแหละ จั่งว่าแต่ละคน ถ้าฟัง แบบเฮาหาวิธีที่ว่าเพิ่นเทศน์ไว้หลายบทหลายกัณฑ์เนาะ เฮาหาวิธีดึงเข้ามา ไปเห็นในโอวาทปาติโมกข์นะ อันสัพพปาปัสสะอกรณัง กุสลัสสูปสัมปทานี่ สจิตตปริโยทปนัง จงยังกุศลให้ถึงพร้อม ละอกุศลออก คือพยายามคิดแต่ทางที่ดี อย่าคิดทางที่เลว นั่น มันสิมาแล้วเด้มัน ให้สร้างกุศลตั้งเอาไว้ อันนี้เฮาบ่อยากแปลอันซ้ำๆ ซากๆ เพราะว่ามันชินแล้ว แต่แปลชินคือเขาเจ้าก็คือจั่งมันบ่สะดุดใจนะ สัพพปาปัสสะอกรณัง เนี่ย จงทำจิตให้ขาวรอบ ปลอดจากอกุศลทั้งปวง เฮาได้ยินอยู่ตลอดตลอด เฮาก็เลยแปลบ่ออก เวลาใดที่เฮาคิดบ่ดี พยายามคิดถึงสิ่งดี และตั้งจิตให้มันมั่นคงไว้กับความดี นั่น ทีนี้เฮ็ดจั่งใดล่ะ วิวิจจะวิการานัง วูปสมา อัจฉตัง สัมปสาทนัง เจตโส เอโกธิภาวัง อวิตกัง อวิจอารัง วิเวกชัมปิติสุขัง ปฐมังฌานัง อุปสัมปัชชะวิหรติ นี่เป็นภาษาที่เฮาบ่เข้าใจ เวลาเฮาคิดสงสัยเรื่องนั้นเรื่องนี้ บ่อาจสามารถสิตกลงปลงใจแก้ไขปัญหาเหตุการณ์ในชีวิตได้ เพราะว่าของตนและของผู้อื่นก็ช่างเถอะ เป็นผู้มีความลังเลสงสัยอยู่มาก เมื่อความสงสัยได้เกิดขึ้นแล้ว ให้ทุกคนทำนึกถึงบัด นึกถึงหยัง วิตกวิจารานัง วูปสมา อัจฉตัง สัมปสาทนัง เจตโส ทำจิตให้เป็นหนึ่ง นึกถึงลมหายใจตัวเอง เมื่อหายใจเข้ายาวก็รู้ว่ายาว เมื่อรู้ออกยาวก็รู้ว่ายาวเนี่ย ประคองจิต ประคองความคิดนึกเอาไว้ อยู่กับลมเข้า อยู่กับลมออก เมื่อมีความประคองจิตนึกอยู่กับลมเข้าออกได้แล้ว จิตรวมเป็นหนึ่ง เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ อาการปีติได้เกิดขึ้น ที่เฮาใช้ระบบเทคนิค เอาปีติเดียวที่มาเกิดไว้ ตั้งไว้ที่กลางหน้าผากนี่เอง เรียกว่าเป็นปฐมฌาน เว้าง่ายๆ ให้เฮามีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง เฮ็ดแค่นี้ บ่ต้องไปอิหยังมาก อย่าเพิ่งไปคิดหาเอาผลมันดอก นี่มันก็ผลแล้วเด้นี่ วิตกก็คือความคิดนึกอยู่ใน อ้าว กูสิจับลมให้หายใจให้ได้ล่ะ เข้าออกอยู่แค่นี้ ลมให้ออกนี่ วิจารคือประคองเอาไว้ อันในภาคฌานเด้ บ่ทันได้แม่นในภาค ในการ ในภาคนึก เดี๋ยวมันสิมีผู้แย่ง นี่แหละ เพ่งให้มันเป็นอารมณ์หนึ่งซะก่อน โดยการเพ่งอยู่กับลมหายใจเข้า หรือจ่ออยู่กับลมหายใจเข้า จ่ออยู่กับลมหายใจออก คิดถึงลมเข้า คิดถึงลมออก เอา เว้าซ้ำซับ แต่ว่าอันเดียวกันเด้ มีความรู้สึกเฉพาะลมเข้า นี่เว้าสี่ศัพท์แล้ว มีความรู้สึกเฉพาะลมเข้า ลมออก ลมเข้า ลมออก เมื่อมันบ่คิดไปถึงสิ่งอื่นแล้ว อาการปีติเลยเกิดขึ้น วิตกหายไป วิจารหายไป ปีติเลยเกิดขึ้น นี่เอิ้นว่าจิตหนึ่งที่เพ่งอยู่ มันบ่หนีจากคำว่า จิตหนึ่งมีอารมณ์ที่เป็นหนึ่งดอก อยู่หม่องเดียวนี่แหละ เฮ็ดอยู่แค่นี้ นี่แหละ คำว่าจิต จิตก็คือความคิดนั่นแหละ บ่แม่นแนวอื่นดอก ความคิด คิดไปถึงนั่น คิดไปถึงนี่ ความคิดเป็นสาเหตุให้เกิดอารมณ์ อารมณ์ก็คือภพนั่นแหละ เฮ็ดจั่งใดเฮาสิระงับดับความคิดได้ เฮาจึงหาหม่องให้มันอยู่ หาที่ให้อยู่ วิหารธรรม เรียกว่าที่อยู่ ที่อยู่ของความรู้สึกของเจ้าของเอง ก็เลยให้อยู่กับลมหายใจนี่แน่ กับอาการปีติที่เกิดขึ้นระหว่างท่ามกลางหน้าผากแน่ เฮ็ดอยู่ส่ำนี้แหละ บ่ต้องไปอิหยังมากกับมันดอก อิหยังก็ดี เมื่อจิตมันตั้งมั่น มีอารมณ์เป็นหนึ่งแล้ว แล้วเฮาก็เอามาเทียบตอนที่เฮาอยู่กับลมหายใจนี่ กับอยู่กับกลางหน้าผากนี่ ความรู้สึกอยู่กลางหน้าผากนี่ ตอนอยู่จั่งซี้ สุขบ่มี ทุกข์บ่มีเด้ จักบ่ล่ะ สุขบ่มี ทุกข์บ่มีเด้ มีแต่อุเบกขาเท่านั้นเด้ มันจั่งเกิดได้ ถ้าเฮาคิดถึงบุคคลที่รัก เอาละบาดนี้ ปรุงแต่ง เป็นห่วงแนวนั้น เป็นห่วงแนวนี้ โอ้ย จักสิมีอยู่มีกินบ่น้อ จักสิ เขาสิตีสิฆ่า สิอันตราย อันนั้นอันนี้ ไปแบบนั้นแบบนี้ เท่านั้นนั่นแหละ เกิดแล้ว เห็นบ่ล่ะ คิดเมื่อไหร่เกิดเมื่อนั้นเด้อ จักบ่ล่ะ ฉะนั้นพยายามที่สิอยู่ในหม่องเดียวนั่นแหละ และมันบ่หนีอารมณ์ที่เป็นหนึ่งดอก เฮ็ดดูเข้า ดูเข้า จนเกิดความเคยชิน เมื่อมีความเคยชินแล้ว เหลือแต่ปีติตัวเดียว บัดนี้ลมหายใจบ่มี แต่ว่ามันสิเกิดเองดอก บ่แม่นตั้งใจว่าสิให้ลมหายใจหายแล้วมันเกิดขึ้นเลยเด้ เฮ็ดไปเรื่อย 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 บัดนี้คนที่เป็นใหม่สิว่า เอ๊ะ กูคือบ่ได้จับลม มันคือมีหึ นะ แท้ที่จริงแล้วมันบ่คิด มันบ่คิดถึงอดีต บุคคล สัตว์ สิ่งของ มันบ่คิดถึงเรื่องราวอื่นๆ มันเลยเกิดปีติขึ้น นี่ก็เป็นจิตหนึ่ง อารมณ์ที่เป็นหนึ่งคือเก่า อยู่ในวิหารธรรมตัวนี้ นี่ เริ่มปฐมฌาน วิตกวิจารหายไป บ่จับลม บ่ประคองลม บ่มีหยัง ปีติเลยเกิดขึ้น เฮาเอาจุดเดียว และตัวที่สามเด้ วิตกวิจารปีติ อันเป็นความรู้สึกทางกายหายไป เหลือแต่ความ เรียกว่าปัสสัทธิ ปัสสัทธิคือบ่มีสิ่งใดสิ่งหนึ่งเกิดขึ้น ตัวนี้อิ่มเอิบโล่งโปร่งอยู่ในใจเฮานี่แหละ อยู่ในระหว่างท่ามกลางอกนี่แหละ เป็นโล่งๆ เป็นบอกบ่ถูก เป็นนามธรรมหรือธรรมกายก็ว่าไป เป็นผู้เสวยสุขในนามกาย เพิ่นว่า มันสิลึกกว่าตัวนี้ ลึกกว่าตัวความรู้สึกอยู่ทางนี้ เฮาก็เฮ็ดอยู่แค่นี้แหละ บ่ว่าหนึ่ง บ่ว่าสอง บ่ว่าสาม มีสิทธิ์เข้านิพพานเบิด มันสิเป็นเอาเอง หนึ่งให้เป็นซะก่อน นอกนั้นให้เป็นผู้มีสติ รู้อยู่ซื่อๆ กับมันว่ามันสิเป็นไปจั่งใด มันเป็นไปจั่ง คือประคองมันไว้ อย่าให้ไปคิดถึงบุคคลสัตว์สิ่งของเท่านั้นเด้ เนี่ย จั่งว่าทุกคนถ้าเข้าถึงหม่องแล้วบ่ได้ยากเด้ บ่มีผู้ใดมาจี้ว่าเฮ็ดแบบนี้ แบบนี้ แบบนี้ให้พวกเจ้าเด้ จี้บอกทั้งความคิด บอกทั้งความรู้สึก อยู่ในลมเด้อ ลมเข้า ลมออก ลมเข้า ลมออก แล้วสิมีความรู้สึกหนึ่งนึบๆ อยู่กลางหน้าผาก พวกเจ้าจับตัวนี้ไว้ซะก่อน อยู่แค่นี้ซะก่อนนี่ บ่มีผู้ใดมาจี้เอาปานนี้เด้ ถ้าว่าเข้าถืกหม่องชาตินี้จบได้เลยเด้ สิบอกให้ ขึ้นอยู่กับเจ้าของเองเด้ บาดนี้ ชาตินี้จบได้เลย นี่คือจั่งบอกเนี่ย เอาก้มหน้าลงจักหน่อย สูดลมหายใจเข้า ยาว ออก ยาว เข้ายาว ออกยาวเรื่อยๆ มีความรู้สึกแบบนี้หรือยัง เดี๋ยวนี้ มันบ่มีผู้ใดมาจี้ซี้ให้พวกเจ้าปานนี้เด้ แล้วจั่งว่าห่าลางคนก็เหลียวเบิ่งเฮาซื่อๆ เฮ็ดถ่าแม่ เฮ็ดถ่าแม่อยู่ก็ยังบ่เฮ็ดอยู่ สิไปฝึกอยู่บ้าน บ่มีทาง มันฟังอยู่แล้ว มันก็มาเฮ็ดหยัง ขนาดเฮาคุมให้เฮ็ดปานนี้ นั่นแหละ เป็นจั่งซั้น บ่มีผู้ใดมาบอกถึงความรู้สึกได้ขนาดนี้ดอก ความรู้สึกนี่เป็นแบบนี้ เป็นแบบนี้นะ สิไปหาไสอีก เฮาก็ได้แต่เป็นผู้บอกซื่อๆ เด้บัดนี้ ตัวเองได้เฮ็ดเอง เจ้าอยู่กับลมหายใจเข้าออกเด้อ นั่น มีความรู้สึกนิ่มๆ นุ่มๆ ตัวนี้หรือยัง ถ้ามันมีแล้วเฮ็ดจนชินซะก่อน พวกเจ้าจับลมหายใจเข้าออก กับอาการปีติตรงหน้าผาก แล้วอาการอื่นๆ มันสิซ้อนขึ้นมาเด้อ ก็เป็นปีติคือกัน เนี่ย บางทีก็โยกซ้ายโยกขวา บางทีก็โยกหน้าโยกหลัง พวกเจ้าอย่าสนใจตัวอื่นที่แทรกเข้ามา ให้ทำจิตหนึ่งเพ่งอยู่ในอารมณ์อันเป็นหนึ่งอย่างเดียว นี่ลมหายใจนี่กับความนิ่มๆ นุ่มๆ อยู่กลางหน้าผากเด้อ เนี่ย เฮาบอกขนาดนี้ บางทีขนลุกสู้ซ่าขึ้นมา หรือเนิบนาบเนิบนาบอยู่กลางหัวท้ายทอย ข้างๆ มื้อนี่ จั่งซี้ก็อย่าสนใจ ให้เข้าใจคำว่าจิตหนึ่ง ให้เข้าใจคำว่าเพ่งอยู่ในอารมณ์อันเป็นหนึ่งนะ บอกขนาดนี้แหละ เฮาฮู้จักดอกว่า แค่รู้อยู่ รู้หยัง รู้ว่าขนลุก รู้ว่าโยก รู้ว่าสั่น รู้ว่าส่าย รู้นี่คือเพียงกายเท่านั้น แต่ใจไม่คิดไม่นึก นี่ ถ้าใจบ่คิดบ่นึกแล้ว มันก็เอิ้นว่าจิตหนึ่งที่เพ่งอยู่ในอารมณ์อันเป็นหนึ่งหั่นตั๊ว มันบ่ไปวิตกวิจารกับเรื่องอื่นๆ ที่มันแทรกมาแล้ว ขนาดนั้นแหละ บอกจี้เอาขนาดนั้นแหละ เฮ็ดจนว่ามันชินก่อนตั๊ว พุ้นไปถามเอายอด พระอรหันต์อย่างนั้นจะเป็นได้ไหม จะเป็นได้ไหม โอ้ย อย่าไปเว้าถึงฮอดพระอรหันต์เถาะ อยู่ในลมหายใจ อยู่ในจุดอุณาโลมเจ้าของมันได้ก่อนเถาะ ไผก็ดีนะ อยากรู้ นั่นแหละเขาเอิ้นพวกประสาท พวกไปเกิดใหม่เบิด ตัวเองยังบ่ฮู้ตัวเอง อยากไปรู้ผู้อื่นอีก อยากไปรู้ อยากไปเอายอดนั่นล่ะ ว่า ให้ทุกคนเพ่งอยู่ในลมหายใจเจ้าของเองนี่ กับอันอุณาโลมตัวนี้ บางทีเวลามันโตแข็งโตเกร็งกึกกักขึ้นแล้วเด้ ขนลุกแบบ วูวูขึ้นเลยเด้ ธรรมดาว่ะ ผู้เป็นสิฮู้จักเด้ อันนี้มันเป็นวูวูวืดวืด วืดวืด วืดวืดขึ้นเลยเด้ อันแผงตั้งขึ้นปานหญ้าคาหั่นเด้ ธรรมดาว่ะ วืด เฮาก็รู้อยู่ คือพยายามบ่คิดหาเหตุผลกับมัน บ่ไปคิดหาเหตุเกิดจากหยัง ผลสิเป็นแบบใด บ่ไปใส่ใจอาการอื่นเลยเด้ สิใส่ใจอยู่เฉพาะจุดเดียวนี่เลยนี่ เบิ่งจั่งซั้น เฮ็ดจนชินพุ้นเด้ แนวนี้สิเกิดหยังขึ้นจนชิน มันก็เลยบ่หวั่นไหวกับสิ่งที่เข้ามากระทบตั๊ว มันวือวือบ่ธรรมดาเด้ วือวือจนกายลอยได้พุ้นเด้ ธรรมดาบ่ เฮาบ่สนใจนี่ เฮาสิเบิ่งจุดเดียว เฮาสิจับจุดเดียว นั่นแหละ จิตหนึ่งที่เพ่งอยู่ อันเป็นอารมณ์ที่หนึ่ง อารมณ์ที่เป็นหนึ่งนะ มันบ่ธรรมดาเด้ บาดมันหมุน มันก็หมุนเด้ มันหมุน มันหมุน เฮาก็บ่สนใจ แต่ว่าใส่ความรู้สึกหยุดได้ เนี่ย มันหมุนแม่นบ่ ใส่ความรู้สึกหยุด มันวือวือนี่ รู้กับมันเลย แต่ว่าอันกายโยก ซ้ายโยกขวาโยกหน้าโยกหลัง โค้งโน้มลง ถืกกอง ถืกจองลง ถืกดันดึง ลั่งลงนี่ เฮาสามารถหยุดได้นะ หยุดโดยใส่ความรู้สึกหยุด บ่ให้มันเป็นไปตาม บ่ให้มันเป็นไปตามที่มันดึงไป เฮาบ่คล้อยตามมัน นั่นแหละ เรียกว่าอยู่หม่องเดียวเลย อยู่กับตัวนี้ เพ่งอยู่จั่งซั้น อยู่จั่งซี้ล่ะ แล้วมันสิฮู้จักในตัวเองดอกว่า คำว่าจิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหวคือหยัง แล้วมันสิเข้าใจคำว่าเห็นสักแต่ว่า คือถามหลวงพี่เพิ่น ถามหมู่ครูบาเพิ่น ย่างไปบิณฑบาตตามตลาด เห็นผู้นั้นผู้นี้คิดจั่งใดบ่ บางคนก็คิดตลอด แต่ แต่ว่าบางองค์บอกว่าบ่คิดหยังเลย นี่ใช้ได้ เข้าใจบ่ นี่ละเอิ้นว่าใช้ได้ ได้กลิ่นเขาลอง ได้กลิ่นอันเขาปิ้งปูปิ้งปลาปิ้งไก่ว่าได้ คิดหยังบ่ บ่ ฮู้อยู่บ่ว่ามันเหม็นมันขิวแบบใด ฮู้ แต่บ่คิด นี่ใช้ได้ เข้าใจบ่ล่ะ เนี่ย มันต้องฝึกเข้ามาจากตนแต่ภายในที่มัน ที่บอกว่า เป็นหยังจั่งบ่ให้ไปหวั่นไหวในอาการให้เกิดในตัวเอง ย่างไปเนี่ย เขาบ่ได้เหลียวเบิ่งหม่องอื่นเด้ ผู้จั่งซั้น เขาเห็นแต่มือใส่บาตรหนึ่งเด้ ผู้นั้นผู้นี้ใส่ชุดนั้นชุดนี้ รู้จักบ่ บ่เด้ เห็นแต่มือใส่บาตร เพราะว่าเขาสำรวมอินทรีย์ ตา หู จมูก ลิ้น กายของเขาเองเด้ เขาสำรวมอินทรีย์เขาเด้ นั่นแหละ จิตมันก็ตั้งมั่นตัว มันสำรวมอินทรีย์ล่ะ ตาอินทรีย์แล้ว สำรวมแต่ในนี่ แล้วบ่ฮู้จักว่า จักไผขี้ร้าย จักไผงาม จักไผไม่รู้ จักเฒ่า จักแก่ เบิ่งแต่มือเข้าบาตร เนี่ย เอิ้นว่าสำรวมล่ะนะ เขาระวังตา หู จมูก ลิ้น กายของเขาเอง บาดเวลาข้ามถนนเหลียวไปอยู่ หังบ่คิด เนี่ย เหลียวเบิ่งทาง คือเบิ่งรถว่าสิมาหรือบ่มา สัญญาของมัน มันมีดั้งเดิมอยู่แล้ว เบิ่งปั๊บบ่มี แต่ว่าบ่คิดต่อเด้ ก็ไปเลย อันนี้ควรไปแล้ว อันนี้ไปได้ ไป จั่งซี้นะ นั่นแหละ เขาร้องเพลง พวกอันขายของหรือขอทาน สิฮู้ยินบ่เพลง ฮู้ยิน แต่ว่าเขาบ่นึกต่อ รู้จักบ่ สัญญาเก่าเขาก็มี มันก็เคยผ่านเพลงจั่งซั้นมาแล้วปุ๊บ เขารู้โลดว่าเป็นเพลงนั้น เพลงนั้น เพลงนั้น ผู้นั้นร้องก็รู้ นี่มันเป็นของพรึบขึ้นมา แต่ว่าบ่ต่อ ความคิดบ่ต่อ คือว่า คือร้องขี้ร้ายแท้ คือบ่ม่วน คือบ่คือแท้ โอ้ ผู้นี้คือร้องคือแท้ เนี่ย นี่คือพวกคิด เข้าใจบ่นี่ บ่มีผู้ใดมาบอกความคิดพวกเจ้าได้ขนาดนี้เด้อ เพราะว่าหยัง เขาอยู่จิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง จักก่อน นั่นแหละ เขาอยู่แต่หม่องเดียวของเขานี่ เขาฮู้ยินก็แล้วกันนะว่าร้องเพลงหยัง เวกวากเวกวากใส่กัน บีบแตรติ๊กต๊ากติ๊กต๊ากใส่กัน เขาก็แงกเบิ่งอยู่ว่าสิมาชนเขาบ่ เขาก็แงก แต่บ่คิด บอกวิธีขนาดนั้นแหละ แต่จั่งว่าแต่ละคนฝึกเอาในตนนี่แหละ บ่ต้องไปหาหม่องอื่น หลายอย่างที่พวกเฮา คือความละเอียดคักแล้วเด้ อันส่ำนี้ก็เลย บ่อย่าแม่นของหน่อยเด้ บ่มีผู้ใดมาบอกลึกซึ้งขนาดนี้เด้ บอกเรื่องที่เกิดเกี่ยวกับตนเองเลยเด้นี่ บอกฮอดความคิด ฮอดระงับว่าอย่าคิดจั่งซั้น อย่าคิดจั่งซี้พุ้นเด้ แล้วเอาไปเพ่งอยู่หม่องนี้ อยู่หม่องนี้ ยืนอยู่หม่องนี้ จุดนี้ ทำความรู้สึกอยู่กับอุณาโลมนี่ แล้วบอกขนาดนี้ ถามไปเรื่อย นั่นแหละจั่งว่า อยู่ถามหลวงอัน หยังล่ะ ลืมแล้ว ครูบาหยังวะ ลืมชื่อแล้ว สิทธิ์ ถามครูบาสิทธิ์ เห็นบ่คนย่างมา เห็น คิดหยังบ่ บ่ นี่ใช้ได้ เข้าใจบ่ล่ะ เห็นบ่อันหมามันกัดกัน เห็น ได้ยินเทิงเห็นทุกอย่างนั่นแหละ คิดหยังบ่ บ่ นี่แหม เขาอยู่นี่เด้ เข้าใจบ่ ที่ว่าบ่คิดนั่น จักว่า เขาอยู่ในอารมณ์อันเป็นหนึ่งของเขาเด้ ย่างไปนำตลาด รถสีเขียว สีเหลือง สีแดง สีขาว เขาก็รู้เด้ แต่ว่าเขาบ่คิดนี่แหม มันละเอียดคักแล้วเด้ พวกเจ้าเอ๋ย อันแนวหมู่นี้ บัดนี้ภายในก็คือกัน นี่ภายนอก ภายในก็ซ่าง บัดนิมิตต่างๆที่เกิดขึ้น บ่แม่นว่าเป็นรูปผี เป็นรูปเปรต เป็นเทวดา เป็นอีหยังต่างๆ เขาก็เห็นเด้ เขาหังบ่คิดนำ รู้จักบ่ล่ะ เขาก็เห็นอันแปลกๆนั่นนะ เขาบ่คิด นั่นแหละ ที่บอกว่าจิตที่ถูกโลกธรรม มันบ่แม่นแต่โลกธรรมนอกๆ บ่แม่นแต่โลกธรรมว่าได้ลาภเสื่อมลาภ ได้ยศเสื่อมยศ มีสุขมีทุกข์ ได้มาเสียไป มันบ่แม่นแต่แค่นี้เด้ มันทางในนำ ในการได้ยินเสียงผีเสียงเปรตฮ้องวีดวิวกรี๊ดกรี๊ด จี๊ดจี๊ดจี๊ด แสบแก้วหู ถ้าเฮาบ่คิดบ่แสบ แต่ฮู้ยิน ฮู้ยินไกลได้ ฮู้ยินลึกได้ บ่แสบ ถ้าเฮาบ่คิด ถ้าคิดนี่แสบแล้วก็เกิดความหวาดหวั่น แล่นเลย ย้านเลย ถ้าย้านแล้วมันก็เซาดอก บ่มีหยังดอก เห็นเทวดาก็คือกัน เห็นแม้กระทั่งพระสงฆ์องค์เจ้าหรือพุทธเจ้า ทุกอย่างนั้นมันสิตีออกไปในทางที่เห็นจริงแต่เรื่องไม่จริง ไม่มีอะไรมีอยู่จริง พุ้นละ ผ่านการฝึกแบบนั้นมา แล้วเป็นนิ่งๆ แล้วเป็นว่างๆ บ่แม่นว่าเขาบ่เห็นเด้ พวกงูโผล่ขึ้นมาจากดินจั่งซี้ เขาก็เห็น แต่เขาบ่คิดว่ามันสิมาหยัง บ่คิดสักอย่างมันสิเฮ็ดหยังเฮาได้วะนะ นั่นแหละทุกคนอยู่หม่องเดียวนี่แหละ หลักเดียวนี่โลด บ่ต้องว่าชั้น 1 ชั้น 2 ชั้น 3 ชั้น 4 5 6 7 8 หรือสมาบัติ 8 หยังดอก เอาแค่หม่องเดียวนี่ก็อยู่แล้วนะ แต่สิเว้าตามตำราคือพระพุทธเจ้า แค่ปฐมฌานก็ตามรู้เห็นความเกิดดับได้แล้ว เป็นผู้สิ้นอาสวะได้แล้ว อาสวะคืออารมณ์อันข้องเกี่ยว ก่อนจะเกิดอารมณ์อันข้องเกี่ยวในความพอใจไม่พอใจต้องเกิดจากการคิด เข้าใจบ่นี่ ความคิดมันเร็วขนาดใด ที่ตาเฮาเห็นซังปั๊บโลดก็มี ฮักปั๊บโลดก็มีแหม บ่ว่าหมาบ่ว่าคนเด้ หมาตัวนี้คือตาซังแท้โลด บ่เคยเห็นมันจักเทื่อก็ยังว่าเนาะ คิดแล้วเด้นั่นน่ะ มันเร็วขนาดนั้น มันเป็นสูตรสำเร็จไปเลยแล้วนะ เห็นคนย่างมาเนี่ย ผู้งาม ก็มันคิดไว้แล้วเด้ พอใจเขาปั๊บโลดเนี่ย ฉะนั้นอยู่กับคำว่ามีจิตหนึ่งที่เพ่งอยู่อารมณ์อันเป็นหนึ่ง แค่ปฐมฌานก็พอแล้ว แค่นั้นน่ะ อาสวะก็สิ้นไปแล้ว เข้าใจว่าอาสวะคืออารมณ์ความรู้สึกที่ยังเข้าไปข้องอยู่ ข้องอยู่กับความพอใจและไม่พอใจเท่านี้ บ่ได้ข้องแนวอื่นละ ปราศจากความคิดเด้ มันจั่งบ่เกิดอารมณ์ใด บ่คิดเด้ มันจั่งบ่เกิด ที่ว่าคนบ่เคยเห็นกันจักเทื่อ เห็นปั๊บซังปั๊บนี่นะ นี่เปรียบเทียบง่ายคักแล้วเด้นี่ เคยมีบ่แต่ละคน มีทุกคนอยู่แล้ว แต่เฮาก็เป็นนั่นล่ะ เห็นเนาะ ตาซังแท้โลดเด้ ผู้หญิงก็ซ่าง ผู้ชายก็ตามเด้ นั่น มันเร็วขนาดนั้น ถ้าบ่ฝึกตัวเอง เฮาสิบ่เห็นมัน นั่นว่าอยู่ ฮักปั๊บโลดก็มี นั่นแหละ พยายามอยู่กับตัวนี้โลด มันสิเป็นไปเองล่ะ เฮามีหน้าที่รู้อยู่กับมันเฉยๆ ดอกว่า มันเป็นซื่อมันซื่อๆ ดอก อันที่ว่า บัดนี้มีแต่เฉพาะอาการนึบๆ อยู่ระหว่างกลางหน้าผาก หรือนุ่มนามนุ่มนามอยู่เทิงหัวเฮานั่นน่ะ นุ่มนาบนั่นน่ะ โดยที่เฮาบ่ได้จับลมหายใจ เรียกว่าฌานสอง เนี่ยก็เป็นจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง เรียกว่าสองมั่ง อันตัวสามนี่ว่างโล่งเวอะออกไป บอกบ่ถืกตัวนี้ แต่ว่าความละเอียดในการสิเห็นอีก ในการสิกระทบกระทั่ง ละเอียดกว่านั้นอีก ถ้าผ่านหนึ่งผ่านสองไปแล้ว ตัวที่สามมันก็แค่รู้อยู่กับมันซื่อๆ ดอก รู้อยู่เฉยๆ เห็นนั่นเห็นนี่ก็บ่ได้ไปสนไว้ใจไว้จริง ถ้าสนใจไว้จริงคือ เดินจงกรมอยู่นี่ปึ๊บนี่ พุทธเจ้าเสด็จมาลอยมาเลยบัดนี้ เอ้ย มันก็นั่งคุกเข่าลง คุยธรรมะกันโลดแหล้ว นั่นแหละ มันมีไผเห็นนำเฮาบ่ล่ะบัด บ่มี นี่เลยจึงบอกว่าอย่าเชื่อ อย่าเชื่อ อย่าคุย อย่าถาม อย่าใดๆ ทั้งสิ้น อย่าลุกลับ อย่าทำความเคารพกราบไหว้ มันบ่แม่นของจริง จักว่าล่ะ ขนาดนั้นเด้อ สิไปว่าหยังกับพวกไปเห็นแล้วเป็นบ้า ว่าเจ้าของเห็นนั่นเห็นนี่ รู้อดีต รู้อนาคตไป บ่แม่นจักอย่าง ในตำราเพิ่นก็เว้ามาหลายแล้ว พระโมคคัลลา พระสารีบุตรเพิ่นก็เก่งคือกันล่ะ แต่ว่าเพิ่นตายไปแล้วเด้ เข้าใจความหมายบ่ บ่สมควรสิเข้าไปถือเอาเด้ สุญญโตโลเกเด้ รู้จักบ่ล่ะ โลกนี้เป็นของว่างเปล่า บ่ควรเข้าไปถือเอาจักอย่าง พยายามอยู่กับจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่งกับตัวเองเถอะ ถ้าเฮาอยู่จนชินแล้วเนี่ย เกิดหยังขึ้น มันสิบ่วอกแวก มันสิบ่คิดไป คิดไป คิดไปเด้ มันบ่คิดออกเด้ มันสิกลับเข้ามาแต่อยู่กับตัวเองนั่นแหละ บัดสิตายอีหลีแล้ว มันเข้าในลมหายใจของเจ้าของเองเด้ ระงับฮอดความเจ็บปวดในก่อนสิตายพุ้นตั๊ว มันบ่คิด แล้วมันสิเอาหยังมาเจ็บมาปวด มันบ่สนใจ มันบ่ไปใส่ใจ มันบ่ไปสำคัญให้ค่าตัวนั้นดอก มันก็พึบไปของมันเองดอกอันนั้น จั่งว่าเฮาเน้น เน้น เน้น เน้นอันนี้ เน้นหม่องที่บ่มาเกิดเลยเด้นี่ แล้วก็เฮาก็เป็นคนมักง่ายพร้อม บ่ต้องไปฝึกหยังยาก เอาแค่ลมหายใจเข้าออกกับตัวนี้ ง่ายๆ ถ้ามักยากก็ไปแบกกรดแบกบาตร พระก็เลยพู้นขึ้นภูขึ้นผา ลงเขาลงห้วยลงน้ำ ดังไฟแบกฟืนพู้นไปยาก ถ้าพวกนี้มักยากก็แล่นไปหาหม่องอื่นหม่องไกลๆ นั่นแหละ เฮามันมักง่าย จักว่า ฮู้จักหม่องมันง่าย ลมหายใจนี่แหม หม่องมันง่ายแหม ลมหายใจกับอันนี้หนึ่งเด้ บ่ต้องไปหาสถานที่หม่องหั้นหม่องนี้ดอก เฮาบ่ไปแล่นหาไผอีกเด้ บ่ไปหาไผ นี่แหละ หาในตนนี่เด้ เวลาปฏิบัติของเฮาก็คือเวลาหายใจเข้ากับหายใจออกแหม สถานที่ที่ปฏิบัติดีที่สุดก็กายกับใจของตัวเอง มันก็รวมอยู่หม่องนี้นึงแหม เฮาเลยบ่ไปหาไผ บ่ไปแล้ว ถ้าไผสิจั่งใด น่า ถ้ามันบ่คิดออกแล้วมันสิไปงึดโลกอีหยังเดี๋ยวนี้เนาะ เอา พอละ